ఉపాధి హామీ పథకాన్ని కేంద్రం నిర్వీర్యం చేస్తోందని పీసీసీ అధ్యక్షురాలు షర్మిల అన్నారు. సత్యసాయి జిల్లా బత్తలపల్లి మండలం రాగంపల్లిలో నిర్వహించిన ఉపాధి హామీ పరిరక్షణ యాత్రలో ఆమె పాల్గొన్నారు. ఉపాధి హామీ కూలీల వద్దకు వెళ్లి వివరాలు అడిగి తెలుసుకున్నారు. ముఖాముఖి నిర్వహించి బీబీజీ రామ్జీ చట్టంలోని లోపాలను మహిళలకు షర్మిల వివరించారు. బీజేపీ పార్టీ అధికారంలోకి వచ్చినప్పటి నుండి ఉపాధి హామీకి గ్రహణం పట్టింది. ఈ పథకాన్ని ఎలాగైనా సరే నిర్వీర్యం చేయాలి అని బీజేపీ పార్టీ చూస్తుంది. ఇప్పుడు కేంద్ర ప్రభుత్వం మొత్తం డబ్బులు ఇవ్వదట. 60% కేంద్రం ఇస్తుందంట, 40% రాష్ట్ర ప్రభుత్వమే పెట్టుకోవాలట. మన ఆంధ్ర రాష్ట్రానికి కనీసం ప్రభుత్వానికి పనిచేసే వాళ్ళకి జీతాలు ఇవ్వడానికి కూడా సరిగ్గా డబ్బులు లేవు. ఇక ఉపాధి హామీ పనిలో 40% ఖర్చు పెట్టుకోమంటే మన రాష్ట్ర ప్రభుత్వం పెట్టుకోలేదు. ఇంత అన్యాయాలు చేస్తూ కూడా ఊరెంబడి రోడ్లెంబడి అడ్వర్టైజ్మెంట్ చేసుకుంటున్నారు. ఇప్పుడు 100 రోజులు కాదు 125 రోజులు పని ఇస్తాము అని.